గుంటూరుకు 6 కిలోమీటర్ల దూరంలో ఉన్నటువంటి పెదకాకాని వద్ద గల ఆటోనగర్ బైపాస్ వద్ద ఉన్నటువంటి అభయ దేవాలయాన్ని సందర్శించండి. జీవితంలో నమ్మకాన్ని కోల్పోయిన వారు, మనుషుల పట్ల, దేవుళ్ళలో నమ్మకాన్ని వెతుక్కోవాల్సిన స్థితిలో ఉన్నవారు, ప్రకృతిలో, సృష్టిలో నమ్మకాన్ని వెతుక్కోవాల్సిన స్థితిలో ఉన్నవారు ఒక మార్గంగా గుంటూరుకు 6 కిలోమీటర్ల దగ్గరలో ఉన్నటువంటి గుంటూరు విజయవాడ మార్గంలో పెదకాకాని పోలీస్ స్టేషన్ ఎదురుగా గల అభయ దేవాలయాన్ని సందర్శించండి.